자 지금부터 2014 충렬 설마지 동포 노래자랑 시작하도록 하겠습니다 시간이 2시 반에 시작하기로 했기 때문에 틀림없이 2시 반에 시작하도록 하겠습니다 오늘 이렇게 날씨도 춥고 한데 와주신 동포 여러분 정말 반갑습니다 오늘 3시간 동안 여러분과 함께 젊은 시간 갖도록 하겠습니다 자 먼저 오늘 2014 동포 노래자랑 한국다문화복지연합회와 동포사랑연대 그리고 제안다문화총연합회가 공동주최한 이 행사에 여러분 와주셔서 대단히 반갑습니다 먼저 2014 동포노래자랑의 개회 선언을 한국다문화복지연합회